అందరికీ నమస్కారం. గణతంత్ర దినోత్సవ శుభాకాంక్షలతో ఒక పాట మీకోసం. స్వాతంత్రం వచ్చిన దశాబ్దాలు గడిచిన, మంత్రులు మారిన, మహనీయులు అయిన, తరతరాల చరితం ఏ మూలన దాగుందో, యుగ యుగాల ఘనత ఏ దారికి మళ్ళిందో, బాగుపడని బ్రతుకుల్లో బడుగులే మిగిలారు, ఆ బడుగులే ఊహకందని కావ్యాలు రాశారు. జై అంబేద్కర్, జై జై అంబేద్కర్, జై అంబేద్కర్, జై జై అంబేద్కర్. స్వాతంత్రం వచ్చిన దశాబ్దాలు గడిచిన, మంత్రులు మారిన, మహనీయులు అయిన, అంటరాన్ని తనాన్ని రూపుమాపినా గాని, గొడ్డు చాకిరిని నిషేధించినా గాని, భూస్వాముల అస్తాల్లో చిక్కుకుంది ఎందరో, నేరాలకు ఘోరాలకు బలి అయినది ఎందరో, ఊరకు కల లంచాలు అవినీతులు ముందుంటే, దోపిడీ దొంగలకు ఇదే మంచి సందంటే, చెప్పడానికేముంది అవినీతి తప్ప, అమలుగాని శిక్షల్లో మన దేశం గొప్ప. స్వాతంత్రం వచ్చిన దశాబ్దాలు గడిచిన, మంత్రులు మారిన, మహనీయులు అయిన, రాజకీయ వ్యవస్థలో అహంకారం పెరిగింది, చెయ్యి తడిపే పెత్తందార్ల సంఖ్య మారుతుంది, కుల వ్యవస్థ దుర్మార్గం అణిచివేయాలని, సమానత్వ హక్కులకై ఏకమవ్వాలని, దేవాలయ ప్రవేశం లేదన్న వాడిని, మత విధాన మార్పుని వాదించే వాడిని, తరిమి తరిమి కొడదాము సమాజం మార్పుకై, ప్రగతిని సాధిద్దాం జాతి రత్నాలకై. స్వాతంత్రం వచ్చిన దశాబ్దాలు గడిచిన, మంత్రులు మారిన, మహనీయులు అయిన, తరతరాల చరితం ఏ మూలన దాగుందో, యుగ యుగాల ఘనత ఏ దారికి మళ్ళిందో, బాగుపడని బ్రతుకుల్లో బడుగులే మిగిలారు, ఆ బడుగులే ఊహకందని కావ్యాలు రాశారు. జై అంబేద్కర్, జై జై అంబేద్కర్, జై అంబేద్కర్, జై జై అంబేద్కర్, జై జై అంబేద్కర్. రచన బాలు కత్తుల.